กะละมากะมะ ผู้ใดได้หว่านไว้พุทธมงคล สัพพะทุกขาปะมุญจะเร จักเอาตนป่อยป๊นทุกข์ยาก สัพพะอุบาทกังวล ธัมโมมังคะละสัมพุทโธ พระธรรมมงคลอันผ่องแผ้ว คัมภีโร ลึกแลบยิ่งแล้วสุดประมาณ ทุตตะโส คนบ่มีผญาญาณหันยาก อนุงเป๋นธรรมชาติอ้อยสุขอ่อนอ้อยสุขุมาน ธัมมะมังคะละมากะมะ คนใดได้เถิงธรรมมังคะละเลิศ สัพพะผญาปะมุญจะเร จักป่อยป๊นบังเกิด ในตั๋วในต๋นเป๋นมหาผลผ่องแผ้ว สังโฆมังคะละสัมพุทโธ พระสงฆ์อันเลิศแล้วมิ่งมงคล ทักขิณโย เป๋นนาบุญต๋นวิเศษ ทักขิณาเขตมหาศาล อนุตตโร สูงสุดหาประมาณบ่ได้ สังฆมังคะละมากะมะ ผู้ใดได้ไหว้และปู๋จา สัพพะโรคาปะมุญจะเร จักได้ป่อยป๊นจากโรคาอันใหญ่ หลีกเว้นได้หมู่เวลา ขออัญเจิญพระติรัตนาผ่านแผ้ว พระแก้วเจ้าตังสามดวง มาเป๋นฉัตรแก้วพิดานคำ ปกห่มเกล้าหมู่จุมศรัทธา จุใหญ่น้อยจายญิง หื้อเพิกป๊นภัยยาอุบาทว์ สัพพะพยาธิและกังวล จ๋ำเริญต๋นจ๋ำเริญใจ๋ไปใจ๋ใจ๋ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนคนดีทุกคนทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังจากรายก๋านเสียงธรรมนำสุขก็ดี เสียงธรรมก่อนหลับต๋าก็ดี เป๋นรายก๋านก่อนจะหลับจะนอนในค่ำแลงของวันนี้ ญาติโยมตังหลาย วันนี้ก็เป๋นเมื่อค่ำยามคืนของวันอังคารตี้ 6 เนาะ เฮาต้านตังหลายได้เดินทางชีวิตมาเถิงวันนี้ ก็ใก้จะสุดจะซ้อย จะได้เข้าหลับเข้านอน พักผ่อนก๋ายา หลังจากตี้เฮาไปทำก๋านทำงาน งานยากงานง่าย งานใก้งานไข งานสูงงานค่ำ งานหยาบงานละเอียด ก็ทำกั๋นไปเป๋นกิจจะลักษณะ ทั้งนี้ทั้งนั้นก็ถือว่างานเหล่านี้เป๋นงานตี้เฮาทำกั๋นอย่างต่อเนื่อง เพื่อได้มาเถิงปัจจัยลาภ เอามาจุนเจือจ้วยเหลือครอบครัว เบื้องต้นนี้ปากั๋นกราบพระไหว้พระก่อนเนาะ กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ กราบสี่ มาตาปิตโรเมนาโถ กราบห้า คุณูปการโรเมนาโถ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน เนี่ย ญาติโยมสาธุชนตังหลาย ฮู้เข้าใจ๋ในเรื่องเหล่านี้ก็ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏากเป๋นลำดับไปเน่อ โย สันเนเสโน วราโพธิมูเล มรังสเสนัง มหันติง วิจโย สัมโพธิมากัญจิง อนันตัญญาโน โลกุตตโม ตัง ปะนะมามิ ปุตตัง อัฏฐังคิโก อริยปัตโต จะนานัง โมคคัปปเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วรัตถขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สมิทธิปัตโต อนาสโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกะมุปปายัง นะมามิ กัมมะฐานะทายะกะ จริยัง นิพพานะมะกุเตสะกัง อัจจโย โน ภันเต อัจจะกะมะ ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธา ธัมมา สังฆา สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทานะ กะระวา มะกะริมา เต มะยัง อัจจยัง อัจจยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสะ โน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ กัมมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสามะ นะ ปุเนวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ระเหปูจา ยะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจา ยะโต นิพพุเต อะกุโต ภะเยนะ สักกะปุญญะสังขาตุง อิเม ธัมมา ภิกเขนะจิ อิมินา อากิตุปะปุพพะราชาปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยะวานุปัชชะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัพพะเยนะ คะมะมหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ยัสสานุสสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะฏิฏฐามาธิ คัจฉันติ ภูมิยัง วิยะสัพพะทา สัพพุปัททวา จาระมหายักขา โจราภิสัมภวา คะนะนานาจะ มุตตานัง ปะริตตันตัม พะนามาเห เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ พุทธะปุพพัง ภิกขะเว เทวาสุระสังคโม สะมุปะยุลลาโห อะโหสิ อะถะโข ภิกขะเว สะโก เทวานะมินโท เทเว ตาวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังฆามะคะตานัง อุปัชฌายะ ภะยัง วา ฉัมพิทัตตัง วะ โรมะหังโส วะ มะเมวะ ตัสมิง สะมะเย ถะ จักขัง อุโรกะยะถะ มะมัง หิ โว ถะ จักขัง อุโรกะยะถัง ยัม ภะวิสสะติ ภะยัง วา ฉัมพิทัตตัง วะ โรมะหังโส วะ โส ปะหิยิสสะติ โน เจ เม ถะ จักขัง อุโรกะยะถะ อัตถะ ปัจจะปะติสสะ เทวะราชาสะ ถะ จักขัง อุโรกะยะถะ ปัจจะปะติสสะ หิ โว เทวะราชาสะ ถะ จักขัง อุโรกะยะถัง ยัม ภะวิสสะติ ภะยัง วา ฉัมพิทัตตัง วะ โรมะหังโส วะ โส ปะหิยิสสะติ โน เจ ปัจจะปะติสสะ เทวะราชาสะ ถะ จักขัง อุโรกะยะถะ อัตถะ วะรุณัสสะ เทวะราชาสะ ถะ จักขัง อุโรกะยะถะ วะรุณัสสะ หิ โว เทวะราชาสะ ถะ จักขัง อุโรกะยะถัง ยัม ภะวิสสะติ ภะยัง วา ฉัมพิทัตตัง วะ โรมะหังโส วะ โส ปะหิยิสสะติ โน เจ วะรุณัสสะ เทวะราชาสะ ถะ จักขัง อุโรกะยะถะ อัตถะ อิสานัสสะ เทวะราชาสะ ถะ จักขัง อุโรกะยะถะ อิสานัสสะ หิ โว เทวะราชาสะ ถะ จักขัง อุโรกะยะถัง ยัม ภะวิสสะติ ภะยัง วา ฉัมพิทัตตัง วะ โรมะหังโส วะ โส ปะหิยิสสะติ ติ ตัง โข ปะนะ ภิกขะเว สักกัสสะ วา เทวานะมินทัสสะ ถะ จักขัง อุโรกะยะถัง ปัจจะปะติสสะ วา เทวราชัสสะ ทัจจกัง อุโลกยตัง วรุณัสสะวา เทวราชัสสะ ทัจจกัง อุโลกยตัง อีสานัสสะวา เทวราชัสสะ ทัจจกัง อุโลกยตัง ยัมภวิสสติ ภยังวา สัมภิทัตตังวา โลมหังโสวา โส ปะหิเยธาปิ โนปิ ปะหิเยธา ตัง กิสสะเหตุ สะโกหิ ภิกขะเว เทวานะมินโท วีตะราโค อะวีตะโทโส อะวีตะโมโห วิรุจฉัมภิ อุตตะราสี อะหัญจะโข ภิกขะเว เอวังวะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานังวา รุกขะมูละคะตานังวา สุญญะคะละคะตานังวา อุปัชฌายะ ภยังวา สัมภิทัตตังวา โลมหังโสวา มะเมวะ ตัสมิง สะมะเย อะนุสสะเรยยะถะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ มะมัง หิโว ภิกขะเว อะนุสสะระตัง ยัมภวิสสติ ภยังวา สัมภิทัตตังวา โลมหังโสวา โส ปะหิยิสสะติ โนเจมัง อะนุสสะเรยยะถะ อะถะธัมมัง อะนุสสะเรยยะถะ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิโว ภิกขะเว อะนุสสะระตัง ยัมภวิสสะติ ภยังวา สัมภิทัตตังวา โลมหังโสวา โส ปะหิยิสสะติ โนเจธัมมัง อะนุสสะเรยยะถะ อะถะสังฆัง อะนุสสะเรยยะถะ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง หิโว ภิกขะเว อะนุสสะระตัง ยัมภวิสสะติ ภยังวา สัมภิทัตตังวา โลมหังโสวา โส ปะหิยิสสะติ ตัง กิสสะเหตุ ตะถาคะโตหิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วิชชา วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะสัมภี อะนุตตะราสี อะปะราชิติ อิทัมมะโวจะ ภะคะวา อิทัง วัตวานะ สุคะโต อะถะปะรัง เอตะทะโวจะ สัตถา อะรัญเญ รุกขะมูเลวะ สุญญะคะเลวะ ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภยัง ตุมหากัง โน สิยา โนเจ พุทธัง สะเรยยะถะ โลกัจเฉตัง นะรัสสะภัง อะถะธัมมัง สะเรยยะถะ นิยยานิกัง สุเทสิตัง โนเจ ธัมมัง สะเรยยะถะ นิยยานิกัง สุเทสิตัง อะถะสังฆัง สะเรยยะถะ ปุญญักเขตตัง อะนุตตะรัง เอวัม พุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ภิกขะโว ภยังวา สัมภิทัตตังวา โลมหังโส โลมหังโส นะเหสสะติ ติ ทัจจคะปะริตตัง ทัจจคะสุตตัง นิฏฐิตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ ศรีสหัสสะ สุธัมมา พุทโธ ธัมโม สังโฆ ยะถา พุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา อัคคีทานัง วรัง คันธัง สีวลี จะ มหาเถรัง อะหัง วันทามิ ธาตุโย อะหัง วันทามิ ทูระโต อะหัง วันทามิ ธาตุโย อะหัง วันทามิ สัพพะโส พุทธ ธัมม สังฆ ปูเชมิ สัพเพ พุทธา สัพเพ ธัมมา สัพเพ สังฆา พะละปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส พุทธัง อะธิฏฐามิ ธัมมัง อะธิฏฐามิ สังฆัง อะธิฏฐามิ สัมปะติจฉามิ นาสังสีโม พรหมา จะ มหาเทวา สัพเพ ยักขา ปะรายันติ พรหมา จะ มหาเทวา อภิลาภา ภะวันตุ เม มหาปุญโญ มหาลาโภ ภะวันตุ เม มิเต พาหุหะติ พุทธมะอะอุ นะโมพุทธายะ วิระทะโย วิระโค นายัง วิระหิงสา วิระทาสี วิระทาสา วิระอินทิโย พุทธัสสะ มานี มามะ พุทธัสสะ สวาโหม สัมปติจฉามิ เพ็งเพ็ง พาพา หาหา ฤๅฤๅ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีผ่าแผ่ตังผืน ทานะปารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ไท้ ขันติปารมีก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางพรายเผตทุกทวีป ภพตี้พร่างพรายหนี นางธรณีอัศจรรย์ โสสะเหมือนฟันอยู่ข้างๆ น้ำนาตี นองกว้างตอกกว้างแตก ตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอก ดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สตัน พระปุทธังเฮยจงมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุ จ๊างฮ้ายคายคะจังงาซับดินพ้นน้ำนาตี ลงพัดผายคอจ๊างพายฮักตบเต้าพญามาร ฮ้องอ่าวอ่าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระต๋นเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตั้งก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้วันนี้ ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ อายุวัณโณสุขังพลัง เอาละ สาธุชนคนดี ได้ยินได้ฟังก๋านสังวาสสวดนิยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะได้อู้ธรรมะอันเป๋นปฏิภรณ์ หื้อต้านสาธุชนตี้อยู่ท่าดาฟัง ก๋านฟังอยู่ตางบ้านเป๋นประจ๋ำ เมื่อค่ำยามแลงของวันนี้ ตางนอกบ้านนอกจอง ถนนหนตางก็แสงไฟเหื่อเฮืองเนาะ แจ้งสายสว่าง ตี้ใดมืด แสงสว่างทำลายความมืด ธรรมะทำลายความบ่ดีบ่งาม ทำลายคนบ่มีระเบียบหื้อมีระเบียบ ทำลายคนตี้มันอู้ดีบ่ดีหื้อมันอู้ดี มันทำหื้อคนเป๋นคนบ่มีระเบียบ เอี่ยวดีกิ๋นดี เอี่ยวขึ้นเอี่ยวล่อง เมาหั้นเมานี่ เปิ้นฮ้องว่าคนวืน คนบ่เต๋มเต็งเนาะ บ่ฮู้จักหยุด บ่ฮู้จักยั้ง เรื่องบางเรื่องบ่ฮู้จักเบรก ฮู้จักห้าม ใค่ว่าก็ว่า เปิ้นฮ้องว่า ครูบาเจ้าวัดพระพุทธบาทตากผ้าเกยว่าเอาไว้ว่า คนโง่เอาใจไว้ตี้ปาก คนฉลาดเอาปากไว้ตี้ใจ คนเฮานั้น ถ้าบ่หื้อมันผิด มันเพี้ยน มันผิด มันแตก มันล้าง มันหมาง มันงอนกั๋น ก็กึ๊ดเหียก่อนแล้วก้อยอู้ บ่ใจ้ไปอู้แล้วก้อยกึ๊ด คนโง่เอาใจไว้ตี้ปาก มันอู้เหียก่อนแล้วมันกึ๊ด คนฉลาดเอาปากไว้ตี้ใจ๋ มันกึ๊ดเหียก่อนแล้วมันก้อยอู้ บางคนมันเอาปากไว้ตี้ใจ๋นี่ก็ เอาใจ๋ไว้ตี้ปากนี่ก็แสดงว่ามันกึ๊ดแล้วมันก็อู้ แล้วมันอู้แล้วมันก็กึ๊ด มันก็ยังแควนน้อย กึ๊ดแล้วอู้นี่มันเป๋นโต้ษเป๋นต๋า เป๋นพิษเป๋นภัยกับใผอะ นะ มันอู้แล้วมันกึ๊ดเนี่ยมันจะโดน ปากจะเปลี่ยนสีเนาะ เพราะฉะนั้นกำว่ากึ๊ดดี กึ๊ดถูกคืออะหยัง ก็คือความเป๋นผู้มีสติ สติมี ปัญญาเกิด สติเตลิด เกิดปัญหา ไปไหนเอาเขาว่า เอาเปิ้นว่า อยู่ไหนหื้อเปิ้นจูงดังแตงดังเนาะ อยู่เปิ้นแตงดังแตงดังก็เหมาะนะ ในหลักของอนุสติ 10 เนี่ย มีอยู่ข้อนึ่งว่า จาคานุสติ ระลึกเถิงตานตี้เฮาเกยทำไป ลำดับลำดา สมมุติว่าเฮาอายุ 60 ปี๋นี้ อย่างอาตมาภาพนี่เนาะ เกยกิ๋นเกยตานหยังไปพ่อง ย้อนหลังไป 10 ปี๋หลังเนี่ย 10 ปี๋ ยืดไปแถม 10 ปี๋ ยืดไปแถม 10 ปี๋ ยืดจะไป 10 ปี๋ก็ 50 ยืดเข้าไปแถม 10 ปี๋ก็ 40 ยืดเข้าไปแถม 10 ปี๋ก็ 30 20 เถิง 30 นี่ก็ยังบ่เต้าใดเนาะ ยังบ่ได้หนักแน่นเถิงกิ๋นเรื่องตานเตื้อเนาะ 30 ขึ้นมาเนี่ย 30 เถิง 40 ก็ 10 ปี๋แรกแห่งก๋านทำความดีละ ย่อมจะตั้งไข่ละ แข้งมั่นขามั่นกางแข็งละ บ่ใจ้ว่าเสียงดังกางแข็งแต่แฮงบ่ออก บ่ใจ้นะ เพราะฉะนั้น 10 ปี๋ 30 เถิง 40 30 เถิง 40 40 เถิง 50 50 เถิง 60 เนี่ย 30 ปี๋ตี้ย้อนไปเนี่ย ถ้าเฮาทำบุญตลอด ไปวัดตลอด คือทำบุญตลอดก็แล้วกั๋น ทำความดีตลอด มันก็บ่ปุดตื่นอะ เหมือนเฮาสวดมนต์ตลอดอะ อย่างเถิงวันน่ะ ตุ๊เจ้าบางคนไปว่าไปกล่าวไปกึ๊ดบ่ดีกับตุ๊กับพระ กึ๊ดบ่ดีกับป้อกับแม่ กึ๊ดบ่ดีกับเจ้านายผู้บังคับบัญชาอะ กึ๊ดบ่ดีกับหมู่ตี้ปฏิบัติธรรม เปิ้นไปสวดโยโกฮ้อง เปิ้นไปกิ๋นเหนือตานใต้ บึนปากใส่เปิ้น บึดกิ๋นนึ่ง บึดกิ๋นเหนือ บึดกิ๋นตานใต้พ่องอยู่ ย่ำอยู่วัดเหียพ่อง อันนี้คือคนกึ๊ดไม่ดี กึ๊ดก่อนแล้ว เปิ้นฮ้องว่า พูดแล้วคิด คนโง่เอาใจ๋ไว้ตี้ปากอะ ก็คือหมายความว่ามันบ่กึ๊ดหน้ากึ๊ดหลัง เพราะฉะนั้นญาติโยมสาธุชนตังหลาย สิ่งต่างๆ เหล่าเนี้ยบ่ใจ้ว่ามันมีนะ มันมีเปิ้นเลอะ คนยุคนี้สมัยนี้นะ ส่วนมากนี่ก็บ่กึ๊ดหน้ากึ๊ดหลัง จะเยียะหยังไป ก็เป๋นเรื่องตี้น่า บ่น่าสักหน้อย คนระดับนี้ เปิ้นก็จะว่าอย่างกะ คนระดับนี้มันบ่น่าจะเยียะจะอี้ลู่อะ ก็เลยทำหื้อมันเป๋นตี้เคารพนับถือของคนทั่วไป บางทีบางครั้งอู้บ่สร้างสรรค์นะ อู้บ่สร้างสรรค์ก็มี เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องใส่ใจ๋ในเรื่องต่างๆ เหล่าเนี้ย มันอยู่วัดอยู่วา บางเตื้อว่า เออ ตุ๊เจ้ากึ๊ดบ่ดีหรอก กึ๊ดบ่ดี กึ๊ดบ่ถูก กึ๊ดบ่เหมาะแก่วัยเนาะ เกิดความยินดีว่าเงินว่าทองบริจาคไปนั้นเป๋นประโยชน์ ถ้านึกเถิงอานิสงส์ เออ เฮากิ๋นแต่ เฮากิ๋นไปแล้ว เฮาตานไปแล้ว เฮาร่วมบุญเปิ้นไปแล้วเนี่ย เปิ้นจะเอาไปกิ๋นง่ายจ่ายเสี้ยง กิ๋นง่ายจ่ายโอยก็บ่ต้องไปหยังละนะ ถือว่ามันสำเร็จตั้งแต่อายุ วัณโณ สุขัง พลัง เรียบร้อยไปแล้วเนี่ย คือประโยชน์ซึ่งจะทำหื้อเกิดความปีติเนาะ เกิดความปีติ เป๋นเรื่องตี้ต้านสอนหื้อกึ๊ด เพราะกึ๊ดแล้วบ่เสียใจ๋ บ่เศร้าใจ๋ จึงจัดว่าเป๋นกึ๊ดดีกึ๊ดถูก เรื่องของอนาคต ก๋านตี้คนเฮานึกเถิงอนาคตแล้ว ปิ๊กมายึดมั่นอยู่ในปัจจุบัน ก็หมายความว่าเตรียมตั๋วตี้จะต่อสู้กับปัญหา กับปัญหา เมื่อชีวิตต้องเป๋นไปในลักษณะไหน เช่น บ่เจ็บบ่ป่วย บ่เกยเจ็บ บ่เกยป่วย บ่เกยแก่ก็ต้องแก่ บ่เกยเจ็บก็ต้องเจ็บ บ่เกยแก่ก็ต้องแก่ เฮาต้องยอมรับมัน สักวันนึ่งเฮาไปตรวจตี้โรงพยาบาล บางคน โอ้ กิ๋นบ่ได้ นอนบ่หลับ หมอเปิ้นว่าจะเอาชิ้นเนื้อไปตรวจนะ เอาละ บ่กิ๋นบ่หลับ บ่กิ๋นบ่อัน มันจะไปจะใด เฮาต้องทำใจ๋ เพราะเฮาบ่เกยทำเนาะ บ่เกยฝึกสมาธิ บ่เกยนั่งสมาธิ บ่เกยหายใจ๋ยาวๆ บ่เกยอ่านตำรับตำราเนาะ บางทีบางครั้งเปิ้นว่าหลับต๋าก็ยังมาหลับต๋าไก่อยู่อะ มันก็ไปตางหน้า คือบ่เตรียมพร้อมหรอก หมายความว่าบ่ทำก๋านบ้านเนาะ มาไว้พร้อมสักเล็กสักน้อย คือบ่ปลดปลงปลดป่อย นึกกะ อย่างนางอันธิดาช่างหูกอะ เปิ้นถามว่า เธอมาจากไหน เธอจะไปไหน เธอมาจากไหน เธอจะไปไหน ธิดาช่างหูกก็ตอบบ่ได้ เพราะฉะนั้นมันจะต้องเป๋นอย่างอี้หมดอะ อย่างนางปตาจาราก็มันก็ไปต๋ายอะ โอ้ ลูกน้อยก็ต๋าย ลูกคนผัวก็ต๋ายก่อน ลูกน้อยก็ต๋าย ลูกใหญ่ก็ต๋ายอะ ลูกบ่าวคนเก๊าก็ต๋าย คนหล้าก็ต๋ายอะ ในตี้สุดไปบ้านก็ ป้อก็โดนไฟไหม้ แม่ก็โดนไฟไหม้ โดนลม บ้านลมทับ ตึงอ้ายตึงน้อง ตึงอ้ายตึงน้อง ตึงแม่ตึงป้อต๋ายในบ้านหมด โอ้ เป๋นเพราะว่าจิตหลุดนะ จิตหลุดเป๋นละเมอไปละ ไปตางหน้าไปตางไหนบ่ฮู้อะนะ จ๋นข้าผ่อนท่อนสบายบ่อยู่ ก็นึกว่าตั๋วเนี้ย เพราะบ่เกยทำใจ๋หยังไว้เลยนะ เปิ้นกิ๋นก็กิ๋นแล้วบ่กึ๊ดบ่หยังหรอก เอาแต่ม่วนงันสันเล้า คนหมู่นี้พอเป๋นหั้นเป๋นนี่เอาละ เริ่มจะบ่อยากจะ เปิ้นฮ้อง บ่เลยเป๋นโรคซึมเศร้าอะ บ่ได้อย่างตี้ปรารถนา เปิ้นอย่างอั้นอี้ เฮาน่าจะเป๋นอย่างอั้นอี้อะ เฮาน่าจะ ตังนั้นน่ะ มันตึงบ่กึ๊ดไปแล้วหรอก ก็เลยเป๋นโรคซึมเศร้านะ โรคเหล่านี้เป๋นโรควิบากกรรมของใผของมัน บางคนเปิ้นก็บ่เป๋นเนาะ แต่บางคนตี้เป๋นเนี่ยก็ต้องระมัดระวังไว้อย่างมากๆ นะ เปิ้นตึงบอกว่า อย่า ให้อยู่คนเดียวให้ระวังยั้งความคิดเนี่ย อยู่คนเดียวให้ระวังยั้งความคิด อยู่ร่วมหมู่ร่วมฝูงก็เป๋นหยังก็ไปแถมอย่างเนาะ อยู่ร่วมหมู่มันเฮฮาเฮฮาหรอก ยุบเหล้าไปพ่อง เมายาไปพ่องเอกอะ หรือเป๋นอัลไซเมอร์ หลับยุบขำตี้ก็มันตึงกึ๊ดอย่างนั้นแหละ เนี่ย เพราะนั้นพิจารณาว่าเป๋นตางตี้หลีกเลี่ยงบ่ได้ เลี่ยงบ่ได้ จะต้องเป๋นแบบนี้ เมื่อจิตมันยอม ความวิตกกังวลใจ๋ก็บ่มี ท่านจึงสอนหื้อพิจารณาว่า เถิงความแก่ก็ต้องรีบทำความดีเมื่อหนุ่ม เพราะเมื่อเถิงต๋อนแก่แล้วจะทำอะหยังบ่ได้ ไปไหนก็บ่ได้ โคะคะนะโม ลุกโอย นั่งโอยอะ นั่งพับเพียบก็บ่ได้ นั่งคุกเข่าก็บ่ได้ นั่งอัน ยืนก็ต้องเต้าขา เต้าฝา เต้าฝาหน้าต่าง ต้องมีเครื่องค้ำยันเนาะ ต้องมีสี่ขา ต้องถือไม้เต้าอะ จะไปหื้อแข้งขาได้กระทบหั้นกระทบนี่ เพราะว่ามันมีโฮงซ่อมเหมือนรถ พอได้ตกได้เต้า จะไปพะเลิดหัวขึ้นได อาจจะไปพะเลิดในห้องน้ำเนาะ ต้องเดินหื้อมันเต็มเท้าไอ้เนาะ ออกก๋ำลัง เพราะฉะนั้นต๋อนเจ๊าๆ ก็ออกก๋ำลัง ลุกเจ๊า ออกก๋ำลังก๋ายอย่างน้อยๆ เนาะ เดินรอบ ถ้าอยู่ในวัดก็เดินในวัด เป๋นจาวบ้านก็เดิน ใก้โฮงเฮียนก็ไปเดินในโฮงเฮียนหั้น เดินหื้อมันได้เหื่อไอ้เนาะ ค่อยมาอาบน้ำอาบท่า ดื่มน้ำเยอะๆ นะ คนเหนือเฮานี่โดยมากบ่ค่อยจะดื่มน้ำ ยิ่งหน้าหนาว โอ้ย หนาว บ่กิ๋น น้ำเย็นเนี่ย เย็นน้ำเย็นน้ำกั๊ด บ่กิ๋นนะอะ มันก็บ่ได้ไปย่อยในสรีระร่างกาย อาตมาภาพนี่ตกวัน 10 แก้วงวงเนาะ อย่างน้อยนะ บางเตื้อก็ว่างก็ดื่ม ว่างก็ดื่มไปกับมันจะน้ำอุ่น เพราะว่ากดน้ำอุ่นใส่เกิ่งแก้ว หรือเกิ่งถ้วยกาแฟ แล้วก็กดน้ำ เอาน้ำเย็นผสม บอกมันอุ่นๆ เนี่ย มันบ่ลวกปากลวกคอเนี่ย ก็ดื่มมาจะอั้นน่ะ เนี่ย ทุกๆ วัน เวลาเฮาถ่ายเบามันก็จะใสนะ ต้องประเมินสถานการณ์อันเนี้ย ว่าเฮาต้องยอมรับ วันใดถ้าเฮาถ่ายเบาออกมาเป๋นสีเหลือง โอ้ สุขภาพเฮามีปัญหาแล้ว น้ำน้อยนะ สังกัดได้ง่าย เพราะเฮาฮู้ว่าเฮาบ่ได้กิ๋นของหวาน บ่ได้กิ๋นของเค็ม บ่ได้กิ๋นของมันตี้มันเกินพอดีอะเนาะ นะ กิ๋นก็จะเจียวไข่ จะทอดป๋าเนี่ย อายุนักขึ้นก็กิ๋นป๋า อย่างเปิ้นว่านะก็ กิ๋นป๋าเถิดน้อง สมองจะดีนะ เอาป๋า ระยะหลังๆ นี่ ระยะหลังๆ มากิ๋นข้าวป๋าทูเนาะ ป๋าทูหน้างอคอหักน่ะ ซื้อตั๋วประมาณสัก 4 นิ้วเนี่ย เอามาไว้สองตั๋ว เว้นวันเนาะ เว้นวันสองวันก็กิ๋น ฉันเหียเตื้อ เอามาคลุกข้าว เอาน้ำพริกวอเตอร์ซิลลี่ เรดอายน่ะ น้ำพริกต๋าแดงน่ะ ผสมกั๋นหั้น คลุกมันเข้าแล้วก็ไปล้างมือ น้ำพริกแม่ฟองแก้วก็ยังฉันอยู่เนาะ แม่ หยังก็ บ้านนั้น สารภีอะแม่ก็ จ๋ำออกบ่ได้ หายไปเมิน สบายดีก่อเนาะ แม่อัน อย่างนี้ น้ำพริกนี่แม่ฟองแก้ว วันตี้ 11 ก็ได้ไปปะกั๋นตี้ข่วงพญามังรายเน่อ ทำอากับข้าวกับป๋าไป ตังนี้ตังนั้นก็เป๋นภาระหน้าตี้ตี้เฮาได้ร่วมกั๋นนะ แม่ศรีนี่ต้นเผิ้งเนาะ เพราะฉะนั้นมีโอกาสก็ไปกิ๋นไปตานกั๋นเน่อวันตี้อัน 11 นะ เพราะฉะนั้นสิ่งต่างๆ เฮาลองเจ็บเป๋นเย็นอุ่น เข้าโฮงยา ออกโฮงยาก็เริ่มปลดปลงปลดปล่อย แล้วก็ปล่อยวางเหียพ่อง บางสิ่งบางอย่าง เฮาก็เริ่มถดถอยได้แล้วนะ มีสมบัติพัสถาน เปิ้นฮ้องว่าทำก๋านบ้าน ทำบัญชีอะหยังไว้ บางคนเปิ้นนั้น มีป้อศรัทธาบ้านน้ำดิบหลวงนี่ต้านนึ่ง เปิ้นฮ้องว่า เปิ้นจื้อว่าป้อดำเนาะ บ่ได้ไปแอ่วหาเปิ้นเมินน่ะ จะแวบไปสักวันก่อน เปิ้นนั้นทำไว้หมด อันนั้น เวลาป้อมึงต๋ายนะ อันนี้แสดงว่าทำก๋านบ้านมา เปิ้นบ่ได้เป๋นน้อยเป๋นหนาน แต่เปิ้นฟังธรรมะอาตมาภาพต๋อนแลงตึงวันน่ะ เปิ้นจื้อว่าป้อดำเนาะ บ้านหน้าวัดน้ำดิบหลวงแหละ เปิ้นทำก๋านบ้าน เป๋นบัญชีเลยนะ ทำเป๋นสมุดเอาไว้กับเนื้อกับตั๋วน่ะ นี่เปิ้นเอามาหื้ออ่านเนาะ ป้อดำทำบัญชีไว้เลยนะ อย่างอั้นอย่างอี้ เปิ้นว่าเปิ้นเป๋นยองเนาะ เวลาต๋ายเอาตั๋วนั้นมาเตศน์ เอาตั๋วนี้มาเตศน์นี่นะ นิมนต์ตั๋วนั้นตั๋วนั้นตวยนี่นะ เฮาก็อยู่ในเครือข่ายของเปิ้นนั่นน่ะ ก็แสดงว่าเปิ้นหันคุณค่าตี้เฮาทำงานด้านนี้มาเนี่ย มันก็บ่ได้เสียหาย ดีกว่าเฮาบ่ทำหยังเลยนะ อายุ 60 56 60 ไปเถาะเนาะ เฮาจะว่า 60 ก้อยกึ๊ด มันก็บ่ดีวะ เริ่มกึ๊ดตั้งแต่ 50 ไปละ มันจะแน่หรอ วันดีคืนดีหลับลวดไปเหียก็มีอะ วันดีคืนดีเกิดอุบัติเหตุระหว่างทางก็มีอะ มันบ่ใจ้แน่หรอ ดีคืนดีหน้ามืด วูบลงไปเหียก็มี มันบ่ใจ้แน่นะญาติโยม อันนี้ก็ถือว่าบางเตื้อก็เป๋นแผล มันจะต๋าย มันจะบอกหื้อเฮาก่อนหรอ โอ้ จะต๋ายแล้วเน่อ มันบ่ใจ้ว่าหรอ จะเจ็บแล้วเน่อ มันก็บ่ใจ้ว่าหรอ เฮาต้องประเมินสถานภาพ เรื่องเหล่านี้เป๋นเรื่องตี้จ๋ำเป๋นมากๆ นะ มีเงินเป๋น 10,000 1,000 100,000 1,000,000 นี่นะ โอ้ มีค่า พอฮู้ว่าชิ้นเนื้อในเกิดในตั๋วนะ ระยะตี้สี่เอาละ หน้ากั้งต๋าแห บ่ใค่ได้หยังละ เอาละ ก็กึ๊ดหั้นกึ๊ดนี้ นอนบ่หลับ นอนเมื่อคืน นอนกับป้อบ้านก็ดี นอนกับแม่บ้านก็ดี ตั้งดังซึก ซึก ซึกเนาะ เพราะหยัง โอ้ เป๋นอย่างนั้นนะ กึ๊ดสะพะสะเพ็ด โอ้ กูจะต๋าย เขาก็เอากูไปเผา กูก็ต๋ายละเมีย กูก็ต๋ายละบ้าน กูก็ต๋ายละรถ มีธุรกิจ เป๋นผู้ชักตะฮือ เป๋นหนี้ธนาคารอยู่ อย่างอั้นอย่างมันกึ๊ดแล้วมันตึงบ่หลับนอนหรอ เป๋นลุกลุก ผุดหลังผุดนอน หลับหลับตื่นตื่น เอาเข้า เอาเข้า ตังในก็เปิ้นฮ้องปะทุออกมาเนาะ ตังนอกก็กวัดแกว่งกวัดไกว บ่อยู่กับเนื้อกับตั๋วเนาะ คือมันบ่นิ่งอะ จิตใจ๋บ่นิ่ง แต่ถ้าคนเปิ้นทำใจ๋ได้อะหยังได้ เปิ้นก็ถือว่าอย่างหลวงปู่ทองเนาะ พระวิปัสสนาชั้นเยี่ยม ชั้นบรมครูของภาคเหนือเนี่ย เปิ้นก็นั่งสมาธิมรณะ ครูบาเจ้าวัดพระพุทธบาทตากผ้า เปิ้นว่าข่มเวทนา ความเจ็บไข้ได้ป่วย ก็เปิ้นนั่งสมาธิมรณภาพนะ อาตมาภาพนี่ก็กึ๊ดไว้เหมือนกั๋นว่า คันจะต๋ายก็ขอหื้อต๋ายอย่างสบาย แต่ก่อนนี้ก็กั๋วต๋ายกะอายุ 20 ป๋ายนี่นะ มันยังบ่อันหยังเตื้อละ พอฮู้เข้า เอาเข้า ไปฝึกวิปัสสนาระดับ 7 วัน 15 วัน เดือน ตี้วัดมหาธาตุยุวราชรังสฤษฎิ์ ลูกศิษย์ของเจ้าคุณโชฎก ญาณสิริ หลวงป้อยุบหนอพองหนอ หลวงป้อโชฎกเนาะ วัดมหาธาตุคณะห้า เวลาลงไปกรุงเทพฯ ก็ไปพักหั้นละ เปิ้นก็สอนเฮาก็ระดับ 7 วัน ระดับ 15 วัน ระดับเดือนนึ่ง พออยู่เมินบ่ได้ เพราะว่าเจ้าอาวาสเปิ้นบ่หื้อไปไหนเมินเนาะ อย่างน้อยก็เดือนนึ่งไปฝึกวิปัสสนา เปิ้นก็อนุญาต เพราะหลวงป้ออดีตเจ้าอาวาสวัดดอนเมือง เปิ้นก็เป๋นอดีตลูกศิษย์วัดมหาธาตุเหมือนกั๋น เพราะฉะนั้นก็ได้มาปฏิบัติ ฮู้พ่อง มันก็เริ่ม เปิ้นฮ้องว่าเริ่มปลดปลง ปลดปล่อย ปล่อยวาง 3 วันแรก 5 วันแรก 7 วันแรกนี่นะ 3 วันมันก็ยังพอให้พอดีอยู่ 5 วันก็ยังพอได้ 7 วันก็ยัง เอาละ 3 วัน 7 วันเริ่มมายละ เริ่มถอยละ ญาติโยม ถ้าไปวิปัสสนานะ ไปฝึกสมาธิวิปัสสนา แล้วเปิ้นก็จะสอบอารมณ์ มองตรงนั้นไปเรื่อยๆ เน่อ หันอันนั้นก่อ หันอันนี้ก่อ พระตี้เปิ้นฝึกวิปัสสนา ปี๋นี้อาตมาภาพก็จะได้ไปเหมือนกั๋นนะ ก่อนเข้าพรรษา 45 วันนะ อันนี้ไปปฏิบัติวิปัสสนา ฝึกอบรมวิปัสสนา เพื่อจะได้มาเป๋นครูของวิปัสสนาจารย์ต่อไป ต๋ามจิตตี้เฮาพอบ ต๋ามจิตเฮา เพราะเฮาอายุนักแล้วเนาะ มันจะไปวาดไปหวังหยังแหมเนาะ อยู่ไปแถม 50 ปี๋มันจะเถิงว่า 40 ปี๋มันจะเถิงว่า 30 ปี๋มันจะเถิงว่า 20 ปี๋มันจะเถิงบ่เถิง เฮาบ่ต้องไปเครียด มันยังมองไม่เห็น มันเหมือนเดือนมืดเนาะ ผ่อไปออกหน้าต่างไปบ้านเฮา บ้านใผก็ดี บ่มีแสงไฟ มืดทึกอะ แสงไฟก็คือแสงเหลืองๆ ประเทืองเรือเรื่องน่ะ คุณครูตังหลายเปิ้นก็ฮ้องเพลงเนาะ ประทีปธรรมนำชีวิต อันเนี้ยญาติโยมตังหลาย ถ้าเฮาพิจารณา ท่านลองเอาหนังสืออันสวดมนต์ทำวัตรเจ๊าวัตรแลงมาอ่าน มาแปล สวดมนต์แปลเนี่ยมันจะทำหื้อเฮาได้สอนตั๋วเก่าเนาะ ชะราธัมโมหิ ชะรัง อะนะตีโต เฮามีความเกิด ความแก่ ความเจ็บ เป๋นธรรมดา สวดกรรมฐานเปิ้นก็แปลเอาไว้ลอ ตี้เฮาบางคนเปิ้นก็เข้าใจ๋แล้วก็บ่เป๋นปัญหานะ บางคนบ่เข้าใจ๋นะ ชะราธัมโมหิ มะ ชะรัง อะนะตีโต เฮามีความแก่เป๋นธรรมดา บ่อาจจักล่วงป๊นความแก่ไปได้ พยาธิก็ความเจ็บ ล่วงป๊นความเจ็บบ่ได้ มรณะธัมโมหิ ล่วงป๊นความต๋ายบ่ได้ กัมมะสะโกหิ เฮามีกรรมเป๋นของของต๋น กัมมะทายาโท เฮามีกรรมเป๋นทายาท กัมมะโยนิ มีกรรมเป๋นตี้เกิด กัมมะพันธุ มีกรรมเป๋นเผ่าพันธุ์วงศา กัมมะปฏิสารโณ มีกรรมเป๋นตี้พึ่งอาศัย ยังกัมมังกริสสามิ ดีก็ต๋าม จั่วก็ต๋าม เฮาจะต้องได้รับผลของกรรมนั้นๆ อย่า อันเนี้ยเป๋นเรื่องตี้จ๋ำเป๋นจะต้องใส่ใจ๋นะญาติโยม เตวทูตตังห้าก็เหมือนกั๋น เฮามี มา อะหัมปิ โขมหิ จาติธัมโม จาติง อะนาตีโต เนี่ย ถึงแม้ตั๋วเฮาย่อมเป๋นผู้อันเกิด ผู้มีอันเกิดเป๋นธรรมดา บ่ล่วงความป๊นความเกิดไปได้ เอาเต๊อะ ข้าพเจ้าจะประกอบกรรมงามพิจารณาเตวทูตด้วยก๋าย ด้วยวจี ด้วยมโนเนาะ กาเยนะ วาจา มนสา เตวทูตยามหัง เนี่ย ครับ เอาเถิงตั๋วเฮาย่อมมีความแก่เป๋นธรรมดา บ่ล่วงป๊นความแก่ไปได้ เอาเต๊อะ ข้าเจ้าจะกระทำความดี กรรมดี พิจารณาเตวทูต ด้วยก๋าย วาจา ใจ๋ เนี่ย ถึงแม้ข้าพเจ้ามีความเป๋นพยาธิ เจ็บไข้ได้ป่วยเป๋นธรรมดา บ่ล่วงป๊นความเจ็บป่วยไปได้ เอาเต๊อะ ข้าเจ้าจะทำกรรมงาม พิจารณาเตวทูตด้วยก๋าย วาจา ใจ๋ ถึงแม้ข้าพเจ้ามีความตุ๊กข์ ตุ๊กข์เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเคี้ยว เมื่อกิ๋น ตุ๊กข์บ่มีกิ๋น บ่มีใผมาต๋ามไฟส่องต๊อง ตุ๊กข์บ่ได้นุ่ง บ่ได้ย้อง ปี้น้องก็ดูถูกดูแควนน่ะ บ่ได้ล่วงป๊นความตุ๊กข์ไปได้ เอาเต๊อะ ข้าเจ้าจะทำกรรมงาม พิจารณาเตวทูตด้วยก๋าย วาจา ใจ๋ ถึงแม้ตั๋วเฮามีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ เอาเต๊อะ ข้าเจ้าจะทำกรรมงาม พิจารณาเตวทูตด้วยก๋าย วาจา อันเนี้ยญาติโยมตังหลาย หมั่นพิจารณาเน่อ อันมีอันเกิด มีอันแก่ มีอันเป๋นพยาธิ เจ็บไข้ได้พยาธิ มีอันเป๋นตุ๊กข์ มีอันต๋ายเนี่ย เกิด แก่ เป๋นพยาธิ คือเจ็บไข้ แล้วเป๋นตุ๊กข์ แล้วก็ต๋ายเป๋นธรรมดา เปิ้นฮ้องว่า ผู้สวดเตวทูตทุกวัน เปิ้นฮ้องว่าต๋ายบ่เน่านะ ต๋ายบ่เน่า เตวทูตนะ อะหัมปิ โขมหิ จาติธัมโม จาติอะนาตีโต หันทาหัง กัลยาณัง กโรมิ กาเยนะ วาจา มนสา เตวทูตยามหัง อะหัมปิ โขมหิ ชราธัมโม พยาธิธัมโม ทุกโขธัมโม และก็มรณะธัมโม สวดวันละห้าบท ห้าจบ สวดห้าจบ วันละรอบ เจ๊ารอบ ตอนรอบ เจ๊ารอบ ก่อนจะนอนรอบก็ได้ ทำบ่อยๆ ทำเรื่อยๆ ทำสม่ำเสมอ ก็จะเป๋นพลังวัตรสะสมแต้มไอ้เนาะ อย่างเปิ้นเล่นคะแนนนั่นคะแนนนี้ เ ก็บสะสมแต้มไป มันก็จะเป๋นพลังบุญ จุดอุดหนุน อุดหนุนจุนเจือจ้วยเหลือหื้อเฮาเป๋นคนดี มีศักดิ์มีศรี มีบารมีธรรมกับตั๋วกับต๋นเฮาเป๋นลำดับไป เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าก็อู้เอิ้นเจริญปอนหื้อญาติโยมสาธุชนได้ฟังกั๋นทุกวันเนาะ ถ้าบ่ติดอันนั้นอันนี้ บ่ไปตางใด ก็อู้เอาธรรมะอันเป๋นกำสอนเหล่าเนี้ย มาเป๋นปฏิภรณ์ตอบบุญแตนคุณข้าวน้ำ สถานาบุญทุกคนทุกท่านตี้ฟังกั๋นอยู่ตางบ้านเป๋นประจ๋ำ นึกเสมอๆ ว่าเฮามีบุญแล้ว ตี้ได้เกิดมาเป๋นคน พัฒนามาเป๋นมนุษย์ เฮามีบุญแล้ว ตี้ได้ฮักษาอายุมาจ๋นเถิงปัจจุบันวันนี้ เฮามีบุญแล้ว ตี้ได้พบพระศาสนาของพระพุทธเจ้าสมณโคดม เฮามีบุญแล้วตี้ได้สดับฮับฟังน้ำธรรมกำสอนจากครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์ผู้ฮู้ตังหลาย ตั้งแต่ต้นจ๋นกระทั่งเถิงอายุปัจจุบันวันนี้ ได้เต้าใดตั้งแต่ 15 25 35 45 55 65 75 85 ไปต๋ามลำดับนะ บุญแล้วตี้เฮาได้เกิดมาเป๋นไพร่ฟ้า เปิ้งพระบรมโพธิสมภารของในหลวงทุกๆ รัชกาล ก็ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายต้องพิจารณา มีกำกลอนสอนใจ๋ว่าหนีบ่ป๊นว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้ว มันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋ว ฟางต๋าสมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปุ้น จ๋นเตียวเซาะหา ว่าเมื่อตะวา เอามาไว้นี่ คนเฮามนุษย์ เป๋นเอาอย่างอี้ จะลามีมาจวบปบ 40 ลืมหน้า 50 ไขว้คบ ทบบวกเข้าหลงลืม เป๋นของ เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนังเป๋นไปอย่างอี้ อนิจจกรรมเป๋นนำมาก้อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจื้อกห้อย ถูกแดดถูกฝน ลมปั๊ดเตื้อน้อย ปุ๊ดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลายไปภัยเปียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ก็เปื้อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เติงตั๋วเฮาต๋ายมาลายม้วยม้าง ยังมีสิ่งอันความดีเหลือฝากเอาไว้ในโลกโลกี ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนชั้นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเลาได้พร้อม ขอโต้ษเอาอาไหว้สานอบน้อม ขอปงข้าวก้อมซอใหญ่ตี้ได้อู้ไว้ ล้อนบ่ถูกใจ๋ ก็ขออภัยหอมยับเสียเต้าอี้ก่อนแลนายเหย สถานาบุญทุกคนทุกท่าน รายก๋านเสียงธรรมก่อนหลับต๋า สมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหัง พุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร